హలో రవి. అన్న చెప్పండి అన్న. ఆ, ఏం చేస్తున్నావు? ఏలూరు వచ్చానన్న, పొలానికి ఏం మందు కట్టాలి, మందులు తీసుకురావడానికి వచ్చి. అవునా? పర్లేదు అన్న, చెప్పండి అన్న. ఆహా, ఏం లేదు. ఇప్పుడు ఈ నావిగన్ ఇది నడుస్తుంది కదా. అవునన్న చూసాను. అది ఏంటంటే ఈ పచ్చ మీడియా కానీ ఈ పచ్చ బ్యాచ్ కానీ వీళ్ళందరూ కొంచెం ఈ నెగిటివ్ ట్రెండ్ కానీ ఇట్లా ట్రాల్స్ అవి ఇవి చేయడం ఇన్ని చేస్తా ఉంటున్నారు. ఆ, సో దీని మీద మనం ఏంటంటే ఒక పాజిటివ్ ట్రెండ్ చేద్దాం అని చెప్పి నేషన్ వైడ్ గా ఒకసారి నీకు కాల్ చేశాను. ఇప్పుడు నీ కాన్స్టిట్యున్సీలో ఉన్న వాళ్ళు కానీ వాళ్ళు ఉంటారు కదా, ఆ, ఇంతకు ముందు చేసిన వాళ్ళు డియాక్టివేట్ అయిన అంటే వాళ్ళంతా అంత యాక్టివ్ గా లేని అకౌంట్స్ కానీ ఒక్కసారి వాళ్ళందరితో మాట్లాడి కొంచెం దీన్ని యాక్టివ్ గా మనం ట్రెండ్ చేయాలి నేషన్ వైడ్. కాల్ చేశాను. అన్న సబ్జెక్ట్ మన టచ్ చేయకపోవడం బెటర్ అన్న.